3 2สวัสดีครับเพื่อนๆขอต้อนรับสู่กากาเกมมิ่งครับพบกับผมในกากเจ้าเดิมครับผมกลับมาสู่การทำเมมิชชั่นนะครับผมเมมิชชั่นที่5นะครับวันนี้ก็คือเราต้องไปจุดนี้เนี่ยครับผมที่ลูซิก้าสเตชั่นครับผมไปมิสมายลี่นะก็แล้วที่โตเตทำไซมิชชั่นมานานก็ได้เวลากลับมาทำมิชชั่นหลักแล้วนะครับผมมาดูกันนะครับว่าวันนี้จะเป็นยังไงต่อสาธุขอให้บูเป็นเรื่องเป็นราวทีฮะแต่โหลดไวนะฮะแป๊บเดียวขึ้นไปทั้งขนาดนั้นละเพราะที่ผมอัพมาค่อนข้างจับฉ่ายไปหน่อยอ่ะมันก็เลยถ้าบูก็บูไม่สุดถ้ารอบเลนอ้าวเจอสบายดีพอดีมิลเลอร์ส่งมาให้ฟังคุณคิดว่าคุณอาจจะเข้าในปัญหาHe said that? Did he use those exact words? Because it's not my fault! What happened, Smiley? One minute I'm in there running the show, and the next they accuse me of trying to tamper with evidence. Me! Can you believe that? I would never do that, Adam. Never! It's our crime scene. Exactly. But try telling them that. The minute they went for their guns, I decided it was time to shut up and get out of there. They accuse me of tampering with evidence.They're probably destroying all the evidence there is right now. You know, at first I thought this was about Sonia. Sonia? Sonia who? Oh, just some girl I've been teaching English to. Turns out her husband is a little territorial. You know the type. Smiley. Right. Back to the case. The thing is, I think I found something in there. Something big. Something that could just blow this case wide open. I just need to get a look at the scan of the blast area, so...Actually, it's a good thing that you're here. I don't suppose you could Jensen your way in there and grab it for me. คร่าวๆนะครับผมก็สไมลี่มันก็ประมาณว่าตอนแรกทุกอย่างไปได้สวยอยู่แต่หลังจากนั้นก็ประมาณว่ามันไปยุ่งกับหลักฐานอะไรพวกนี้เขาเลยตะเพิ่มมันออกมาแล้วก็มันก็ต้องการหลักฐานนะครับผมจากไอ้จุดระเบิดจำได้ไหมช่วงแรกพาร์ทแรกเลยไอ้ที่จุดระเบิดที่ตรงสถานีรถไฟนะเนี่ยครับเราก็กลับมาที่จุดเกิดเหตุตรงนั้นเพื่อที่ว่าเราจะทำการสืบสวนสอบสวนว่ามันเกิดอะไรขึ้นใครเป็นคนทำอะไรยังไงอันนี้ก็เป็นการคุยต่อคร่าวๆ Last site there's debris everywhere and plenty of cops too Once you get past the turnstiles and security offices you should have a clean path to the tourist office where they have the scan They don't see you How many cops are inside I don't know several They all had guns so I didn't stop and count them allThere's at least one guy in an exosuit, and my guess is they'll shoot first and bury the bodies later. ก็ประมาณตำรวจเยอะนะครับผมที่เกิดเหตุอะตอนนี้ It's evidence, Jensen, a 3D mass spectrometer scan of the explosion site. And if I had one more minute in there, I'd have it with me right now, and I could find out. But the fact that they don't want me to see it makes me want to see it even more. I'm sure it's important.โอเคครับผมไปต่อ We need that evidence. Yes, exactly. That's the spirit. We need it. But you won't be able to just walk in there and ask them for it since you're Interpol and, you know, augmented. After yesterday's attack, they're not exactly fans of the, So where do I find it? The forensic team set up camp inside the tourist agency, or what used to be the tourist agency. Get to their setup.Grab the DSD with the scan on it and get out. Easy peasy. This could take a while, Smiley. Got it. I'll get out of your way. Head back to HQ. Good luck. And, let's not tell Miller about this one, okay? Right. Okay, ครับผมหลักฐานเราต้องการอยู่ที่สำนักงานไอ้เขาเรียกไงจัดการการท่องเที่ยวอะทัวริสต์เอเจนซี่อะเราก็ต้องกลับไปที่ตรงนั้นนะไม่มีอะไรนะว่าที่เดิมตอนนี้เพิร์กที่ผมอัพนะครับผมมันค่อนข้างจะไม่สุดเลยหลายอย่างเนี่ยเอาไปสามารถแฮกระดับ3ได้อันเนี้ยนะแล้วก็ยังแฮกอีเทเลตอีป้อมปืนกับหุ่นยนต์ไม่ได้ทำให้อีเวิร์มอ่ะอีตัวให้มันตรวจจับเรานะครับผมหาเรายากขึ้นในระดับ2ก็จะอยู่ที่ 30% ถือว่าไม่ยากนะแค่1ใน3เองส่วนนี้ก็คือทำสร้างป้อมอะไรพวกนี้ให้หนาขึ้นเวลาแฮกอ่ะนะซึ่งสำหรับผมยังไม่ค่อยจำเป็นเท่าไหร่ถ้าเกิดแฮกบางนะอี
อันนี้ต้องใช้แฮกยากๆอ่ะส่วนใหญ่จะใช้นี่ฮะ hacking tool ช่วยได้นอกนั้นก็ไม่มีอะไรที่เราต้องเล่นแบบระมัดระวังครับผมคือปรับมาไม่ค่อยดีเท่าไหร่อ่ะจริงๆผมควรจะเอาอันนี้ด้วยนะ glass shield cocking เนี่ยเนี่ยเห็นไหมมันทำให้ฝ่าซูได้ง่ายๆเลยอ่ะว่าจะอิสตันฮะไปกันแบบนี้แหละanomaly detected trace program initiated เฮ้ยเราช้าไปหรือเปล่า access granted เกือบไปอันนี้เข้ามาโซนเล่นๆครับผมโอเคไฟฟ้าดับแล้วทีนี้ก็สำรวจเล่นสบายมีไดไฮโดไหมโอ้เยี่ยมครับจริงพาเพียบเลยฮะ30อันปกติมันก็หายากนะถ้าเกิดไม่ใช่พี่พิเศษจริงก็หาก็ไม่ค่อยได้ครับมีช่องแอร์ต้องหายอดเยี่ยมจริงเลยโอ้โอ้ความพิษความพิษความพิษโอ้รถทวบเลยฮะความพิษถ้าเกิดจะฝ่าไปให้ได้ก็ต้องใช้เนี่ยไอตัวนี้ครับผมที่กองความพิษเนี่ยปอดเนี่ยซึ่งเราไม่ได้ติดมาด้วยแค่พูดให้ถูกคือยังไม่ได้อัพเลยเสียดายอยู่เหมือนกันโอเคมีโค้ดให้เราทิเก็ตบูทโอเคนั่นก็ไม่มีอะไรเป็นพิเศษแล้วผมก็เดี๋ยวเราค่อยกลับมาว้าวไฟฟ้าโอเคไปได้แล้วเมนมิชชั่น5ถ้าจะยาวก็ไล่แป๊บนึงแล้วกันนะThis area is restricted to civilians. I'm with Task Force 29. Thought maybe I could take a look around. You thought wrong. This is a local investigation. You Task Force guys can go swing your dick someplace else. That's fine. Forget it. Done. Bye. อารมณ์แบบเจ้าที่ FBI โดนไอ้นั่นน่ะโดนเจ้าที่ท้องถิ่นห้ามเข้าอ่ะเพราะว่าเขาเรียกไงเจ้าผลงานใช่ไหมห้องน้ำก็แหละห้องน้ำมีอะไรให้ใช้บ้างไหมมีช่องแอร์พักได้ไหมไม่ได้ตรงนี้ไม่มีอะไรเลยข้างบนมีโถตำรวจเพียบติดก่อยตั้งหากห่างให้ทำคือต้องแฮกอันนี้ฮะระดับหนึ่งเลยฮะไม่ยากโอ้ยไวเลยขนาดนี้อันนี้มันแค่ประตูห้องน้ำหญิงฮะใช่ไหมห้องเก็บของเออดีเว้ยแล้วห้องน้ำชายห้องน้ำหญิงใช้ร่วมกันไงไม่ได้ที่นี่งงอันนี้มีหนังสือพิมพ์อยู่ไม่รู้มาทำไมเหมือนกันเอากดผิดอีกเอาเข้าไปอ๋อช่องแอร์ตรงนั้นโอเคมียกของหนักอยู่ฮะเราเลยค่อนข้างสบายนี่เลยฮะเดี๋ยวออกเองไม่ได้พอดีเอาไปล้มกันหมดแล้วเอาเข้าเดี๋ยวลัสเซอร์สเตชันซีเคียวริตี้การ์ดก็ไอที่ต้องรูดบัตรนะฮะเดี๋ยวค่อยไปเราสามารถอ้อมไปได้อู้เข้าสู่พื้นที่ไอ้ห่วงห้ามนะฮะมีตำรวจ2คนคุยให้เสร็จแล้วรีบไปทีเฮ้ยจะบูแล้วเราต้องบูแล้วฮะอ
trail of urine behind him. You've got problems, Franca. Get back on patrol. I saw something. นี่มันอันคู่อย่างนี้แหมสุดยอดสายลับครับมันต้องให้ได้แบบนี้โอ้พ็อกเก็ตซีเคียวริตี้ให้เรามา We have over the computer related to security you need to password for the Ruska station ticket booth ครับ Antares โอเคถ้าเราต้องขึ้นชั้นบนไม่ก็ลงชั้นล่างสินะตรงนี้มีอะลามอยู่ยังไม่ต้องใช้ไปได้ถ้าให้ดาวก็ขึ้นมั้งโอ้โหข้างล่างเพียบเลยเว้ยโอ้พ็อกเก็ตซีเคียวริตี้แอนทาเลสเดอะเนมออฟสตาร์เอ้ยรู้แล้วไม่ต้องหรอกต้องขึ้นจริงด้วยส่วนข้างล่างก็อย่างที่เห็นนะตำรวจเพียบเลยคงทำอะไรไม่ได้มากเท่าไหร่ไปละโอ้ยข้างในเพียบตัวมีห้องถ้าไปข้างนอกตรงๆเลยก็นะเพียบเลย3ตัวงั้นเราไม่ได้สายบูเลยตอนนี้มีช่องแอร์เยี่ยมกระสุนสตันอาวุธหลักเราฮะโอเคไม่มีของมีตำรวจนายหนึ่งอยู่ตรงนั้นไม่ใช่ตรงนี้มันลงไปข้างล่างไม่ได้ทางไปต่อดียังไงมีคนเดียวป่ะเนี่ยคนเดียวตรงนั้นโอ้อยู่ใกล้เหลือเฟือฮะน่าหันมาพอดีจริงๆด้วยแป๊บนะครับหลับซะหลับซะกระเด็นไปไหนเนี่ยตรงนี้ซ่อนดีใครเป็นใครไปไม่ต้องรีบอย่าลืมว่าเกมสายลับเกมแนวสเตลเราต้องวางแผนในการเคลื่อนไหวแต่ละจุดให้ดีที่สุดและกุมที่สุดแล้วก็จริงๆอยากเล่นอะไรก็เล่นไปเถอะอย่างที่บอกฮะเกมนี้วิธีมันค่อนข้างจะยุบยับไปหน่อยผมก็เลยใช้วิธีของผมอะไรนะแต่ว่าเพื่อนๆจะบู๊ก็บู๊ได้หรือจะทำอย่างอื่นก็ได้ครับผมหรือจะใช้วิธีแบบเจรจาอะไรพวกนี้แบบที่ผมเคยทำในไซมิชชั่นบางงานให้ดูนะก็สามารถทำได้ไม่ต้องซีเรียสเกมดีอุสเองฮะผมตั้งแต่ภาคแรกแล้วจะมีวิธีเคลียร์ภารกิจได้หลายทางนะเพราะงั้นก็เล่นสบายๆครับผมไม่ต้องไปซีเรียสน่ะมีคนอยู่อีกทีเดียวแล้วก็มีข้างหลังหนึ่งคนตรงนี้มีทางไปต่อได้มีใครเฝ้าไหมโอ้เห็นไหมนะไม่เห็นพื้นที่ข้างๆเสียงกันอยู่นิดๆตรงนั้นมีตำรวจติดก่อน1คนแล้วก็คนที่หันหน้ามาทางนี้1คนถ้ามีปืนยิงไกลก็ดีอ่ะแต่เราไม่มีเอาไงดีวะนึกก่อนนะถ้าสไลด์นั้นให้ล้มข้างในได้ไหมนะแล้วก็วิ่งฉีกไปด้านนอกนึกก่อนนะฮะจะมีนี่เขาเดินไปเดินมาอยู่คนหนึ่งแต่ว่าที่เฝ้าอยู่ตรงนั้นนะ
ไม่เดินมาด้วยวันนี้อ้าวเดินมาดีกว่าอ๋อไม่ได้ฮะถ้าเกิดเราบุกเข้าไปอาจจะข้างนี้ตรงหลังๆไม่ได้แถมไอ้นั่นเฝ้าอยู่ด้วยใช่ไหมล่ะเสียไปหน่อยไม่หน่อยอ่ะเยอะเลยไอ้นั่นก็เฝ้าอยู่2คนดิไม่เวิร์คฮะคนต้องอ้อมไปจริงๆแล้วอ๋อไอ้นั่นก็ติดเกาะผ่านหน้าไปAugmented terrorist. Of course, but the right evidence could direct us somewhere more specific than simply somewhere. ใส่ให้ลมมันคู่ดีกว่าวะ You want specific? Blow the whole place up. That would make sure we get the bastard. Yeah. And be careful. สวัสดีครับ Shit, man. เดี๋ยวแดนโผล่มาแน่เราเตรียมบุกข้างหลังฮะได้ไหมเนี่ยโอ้โหโอ้ว่าแล้วก็ไม่ได้ทำไมวะไม่ล้มด้วยอ่ะได้ยังเนี่ยเออได้แล้วแล้วมันคุ้มไหมเนี่ยต้องมีคนหนึ่งใช่ไหมอยู่ไหนนะข้างบนเป็นซิวิเลียนนะเป็นนักวิทยาศาสตร์ธรรมดารู้สึกสงสัยบอกไม่ถูกหญิงแน่ไหมเนี่ยเอาไว้เสริมให้สำเร็จก่อนแล้วกันครับผมแล้วเดี๋ยวเราค่อยบุกเข้าไปต่อนี่ก็หลุดจากเป้าหมายค่อนข้างไกลนะไม่ดีแม่ก็ไม่รู้ไอ้นั่นมันติดก่อนเราจะอ่านไม่ได้โอ้ยแย่ไปยังไงนั่นไงหายตื่นเต้นแล้วฮะไปกลับไปทำงานทำการต่อง ั้นเราก็กลับไปทำภารกิจต่อครับผมเตรียมบุกเข้าไปไซต์งานช่างมันอ้าวห้องนี้ก็เจอแล้วเหรอวะเนี่ยครับผมเนี่ยห้องนี้เหรออ๋อไม่ใช่มันแค่เป็นบริเวณตรงนั้นเดี๋ยวเราต้องออกไปแล้วก็หาทางเข้าห้องนั้นนะฮะแบบไหนมีของไหมมีของมีอะไรให้เราโดนมาก่อนไหมโอ้ขนมี2คนแล้วก็มีของนั้นอยู่โอเคโอ้ขี่บาบูดครับผมโอเคสตันอาร์โมอยากได้พอดีเลยโอ้7ลูกเลยเว้ย
จ็ดลูกก็หมายว่าขี้หมูขี้หมาก็อาจได้เจ็ดคนนะครับของดีจะตายโอเคร้อยนี่พลังงานรีบฟื้นหน่อยเถอะตะกี้เผลอโซนไปหน่อยโอเคครับใช้ได้แล้วทำไมอ่ะมีใครเจอไงนั่นมีคนเจอจริงด้วยเอาอีกคนเลยเป็นไงล่ะสนุกสนานฮะโอเคมวยซนยังไม่ไปจัดการตรงนั้นเลยฮะไอ้อีวิเดียนตรงนั้นไอ้หลักฐานอะเก็บหลักฐานนะเก็บหลักฐานยังไม่ได้เก็บเลยงั้นเราไปนะจะไปไงดีวะห้องนั้นอ้อไปงี้เหรออันนี้มีเบลเซลโดดขึ้นไปข้างบนได้เขาท่าอยู่ตรงนั้นง่วนอยู่ไปได้ไปได้ไปได้เนี่ยยังไม่ได้ไปเก็บไอ้นี่เลยเก็บปืนเก็บอะไรพวกนี้อุตส่าห์ลมยักได้นะครับเราจะให้เสียเปล่าไม่ได้นะสายที่เดินไปเดินมาเดี๋ยวเดี๋ยวเสร็จเดี๋ยวเสร็จเราเดี๋ยวเสร็จเรารอแป๊บหนึ่งเนี่ยสะบัดมือสะบัดมือเสร็จผู้หญิงผู้หญิงอะไรก็อ่านหมดแล้วโอเคครับผมทีนี้ก็จัดการโดปืนโหปืนใหญ่ไว้เถอะโดได้ป่ะบริเอสโซสูตรเก็บได้ด้วยเหรอไม่ได้เลยเอสโซสเกลตันครับผมชุดเสริมสมรรถภาพร่างกายมีจริงนะในกองทัพสหรัฐตอนนี้ก็ไม่รู้บอกทำไมเหมือนกันโอเคครับผมเรามาถึงจุดนี้แล้วไม่มีศัตรูไม่มีคนทุกคนหลับหมดแล้วเยี่ยมมากนี่สิ่งที่เราต้องการก็คือหลักฐานครับผมซึ่งผมไม่รู้มันอยู่ตรงไหนนะก็ค่อยๆหากันไปอันนั้นมีช่องแอร์ช่องแอร์โอ้ข้างหลังอันนี้ไม่มีอะไรเลยเนี่ยสำรวจแบบนี้ก็ไม่มีอะไรเก็บได้เลยเอาได้ดีกว่า DSD เก็บรอดครับ Yeah fantastic bring it back to my office and we'll see if I'm right copy that ทาเวทูซิตราสิเอาไปไว้เมืองที่2เราครับผมที่เราไปโอเคจัดไปเดี๋ยวจะค่อยๆเดิน New Parasit เยี่ยมดิจิตอลสต็อกดีไวส์ก็คล้ายๆกับไอ้เขาเรียกไงอะเอเดนฮาร์ดดิสอะไม่ต้องสนใจไม่ต้องสนใจอ้าเจ้าของหนักได้ฮะหายห่วงหายห่วงโยนทิ้งหมดไปละโอเคครับเราออกเข้าสู่พื้นที่ปลอดภัยแล้วแต่ดันมีแก๊สเพียบซะงั้นพาสซีฟเรามีแค่อันเดียวทำอะไรไม่ได้เศร้าใจเว้ยอย่างนี้เราอ่านเรียบไหมเนี่ยเก็บหลักฐานภาษาอะไรว่าอ่านคนซะเรียบเนี่ยมีโดดสูงครับหายห่วงมีเจ้าหน้าที่สองคนอยู่ตรงนั้นไม่ใช่เรื่องใหญ่เท่าไหร่ข้างบนมีทางขึ้นเขาก็สำรวจเขาก็สำรวจ
เรายังมีเวลาไม่ต้องซีเรียสเจ้าที่สองคนไม่มีปัญหาแล้วล่ะมีของอะไรที่เราใช้งานได้ไหมดูคร่าวๆไม่มีจากข้างบนโอเคครับเราจะค่อยๆเรียบเคียงไปนี่ประตูอะไรเนี่ยตรงนี้คร่าวๆไม่น่าสนใจครับผมแต่ว่าก็มีทางให้เราลงไปต่อได้เพราะงั้นเราก็จะลงแหละอย่าประมาทคอยเช็คหน่อยคอยเช็คไว้อันนั้นมี2คนไม่ต้องสนใจที่นี่ตอนเราขึ้นมาเราขึ้นมาตรงไหนวะอ๋อเจอแล้วช่องแอร์ขวางประตูตัวเองซะงั้นแหละโอเคส่วนเก็บตัวส่วนเก็บตัวไหนวะนี่ป่ะขอแฮะไอ้ขอเซฟแป๊บนึงเผื่อพลาดจะได้นั่นนี่เราเซฟแล้วเว้ยเซฟแล้วไม่ได้โหลดนะนี่เราเซฟอยู่ใช่มั้ยเนี่ยตะกี้เรียกเซฟไม่ใช่เหรอใช่เปล่าเฮ้ยเรียกเซฟไปเว้ยอะไรวะเอ้าเรียกเซฟมันโหลดได้ไงเนี่ยสงสัยเบลองั้นก็กลับไปที่ร้านเซฟก่อนฮะแล้วเดี๋ยวเราจะกลับทางเดิมขออภัยเพื่อนๆด้วยนะแต่นี่ก็เพิ่งผ่านมา27นาทีเองสำหรับภารกิจนี้ถือว่าค่อนข้างดีเราบูนี่หน่อยก็จริงแต่ทำให้มันเสียเขาเรียกไงอะไม่พบตัวเราไงเพราะงั้นก็เท่ากับว่าถือว่าไม่มีอะไรเกิดขึ้นได้ไหม Early, I've got the scan. Yeah? Fantastic. Bring it back to my office and we'll see if I'm right. Copy that. อ่ะเราก็รู้แล้วตรงนี้ขั้นแรกติดไอ้ห้องที่มีแก๊สเพราะงั้นเราก็ไม่ไปครับไปตรงอื่นแทนถ้าข้าวตรงนี้ก็ไม่มีอะไรส่วนซีกนู้นเราดูแล้วมันก็ไม่มีอะไรใช่ไหมเฮ้ยตายเหรอโถเสียดายตะกี้เราว่าเรายิงแค่นิดเดียวเองดีกว่าเสียสถิติหมดเลยอ่ะว่าจะไม่ให้ใครตายแท้ตำรวจด้วยนะฆ่าตำรวจแบบนี้ไม่เป็นผลดีเลยข้างบนมีทางไหมไม่มีโอเคครับงั้นต้องไปอีกแหละดื้อๆเลยโอเคถ้าออกไปอย่างนี้ก็โหดดิฮะใช่ไหมล่ะก็ต้องไปแบบนี้ครับผมสบายโอเคเซฟไหมวันนี้เซฟเซฟสองไงโอเคเออนั่นแหละไปง่ายตำรวจยังทำข้าวอยู่โอเคครับผมเดี๋ยวขอเช็คเส้นทางเพิ่มนิดหน่อยนะAnomaly detected. Trace program initiated. Access granted. สบายๆ
ามาเลยเข้ามาเลยนั่นแหละวิธีได้กระสุนฟรีครับผมแอนทาเลสแอนทาเลสแบบแม่ก็มีแต่อีเมลไม่มีประโยชน์เลยใช่ไหมโค้ด P61 ก็ไม่ใช่Because I lost my keycard. Happened to find it. Please bring it back. ก็ไอที่เราถือมาด้วยนะมีของขายโอเคแล้วก็มีช่องแอร์มีคนเฝ้าข้างบนมีไอ้กล้องอยู่เดี๋ยวแป๊บนึงนะ8066โอเคได้รหัสมาแล้วก็เลยปล่อยนี่ก่อนแล้วก็ปิดไปเนี่ยอยู่ไหนวะเนี่ยแป๊บนึงเนี่ยอยู่ข้างในหรือข้างนอกวะโอเคข้างนอกข้างนอกไม่ใช่ข้างในสองหกครับโดของโดของเราจะมาแค่ครั้งเดียวเท่านั้นเพราะตรงนี้ไม่มีอะไรแล้วไงโอ้สตันกันอาร์โมเหมาะฮะเรากำลังอยากได้มากเลยสำหรับไอ้นี่นะแต่ก็นี่เวพอนไอ้เนี่ยตู้เก็บอาวุธถ้ามีเวลาจังหวะยังไงก็มาเก็บนะครับผมมันจะเป็นพวกของอาวุธเลยพวกนี้กระสุนยิ่งหายยากอยู่เกมนี้ถ้าไม่ซื้อนะใช่ไหมอันนี้ไม่มีอะไรมีแต่พวกอีเมลที่เป็นถ้าเกิดเป็นข้อมูลที่มีประโยชน์กับเรามันจะขึ้นให้เองครับผมถ้าเกิดไม่มีก็ช่างมันไม่มีอะไร security ต้องแฮกเท่านั้นเหรอไม่ต้องอะไรมั้งเดี๋ยวงานเข้าป่ะมีช่องแอร์ด้วยตรงนี้มันจะตรงไหนกันวะอยากรู้อยากรู้ต้องรู้ก่อนฮะอ๋อโดดขึ้นมาจากข้างบนโอเคแล้วจะรู้แล้วจำไว้เผื่อเล่นข้างหน้าโอเคตรงนี้มีกล่องโอ้คราฟติ้งสำคัญนะถ้าเกิดว่ามีเวลาเอาไปได้ก็ควรจะเอาครับผมยังพลาดอีกไม่มีสมาธิเลยฮะเดี๋ยวแป๊บนึงนะโอเคคุยกันได้แบบนี้ตรงนี้มีโอเคมีบันไดขึ้นไปช่ำกับโอ้ยังน้อยแค่หลับไม่ตายเว้ยไม่เป็นไรหรอกโอเคมีของนี้แล้วก็มีชักมีนู่นนี่นิดหน่อยโอเคก็เลยรหัสเดิมที่เราได้มาไม่มีประโยชน์ดูแล้วไม่มีอะไรน่าจะหมดแล้วล่ะฮะจุดนี้ไม่มีอะไรโดดเด่นแล้วเดี๋ยวเราจะไม่มีอะไรโดดเด่นแล้วอย่างที่บอกเรากลับไปเลยครับผมหมดแล้วหมดแล้วทุเรศตรงนี้นี่ก็สนเยอะแล้ว รีบไหมผมแต่รีบไปไหนแป๊บนึงนะโอเค
เนียนมากไม่มีใครจับได้มีประทะครั้งเดียวแต่ว่ามันก็หาตัวเราไม่เจอใช่ไหมล่ะเพราะงั้นก็ไม่มีตำรวจตายถือว่าเป็นงั้นแล้วกันนอกจากที่ในชุดสูตรไอ้ SOE นั่นน่ะไอ้ชุดเสริมสมรรถภาพอ่ะซึ่งเราพลาดไปหน่อยก็เมื่อกี้อาบแบบไม่ตายดีวะแล้วไปโดนอะไรเขาถึงตายได้เนี่ยสวยโดนกระสุนเพื่อนเราไม่ผิดนะโหลดได้ดีแต่มันคือมาโหลดทั้งเมืองไงครับผมก็เข้าใจได้ฉากโหลดเดี๋ยวนี้ทำเป็นแบบนี้แหละทำเป็นเวลาย้ายเมืองนึงไปอีกเมืองนึงอ่ะจะเป็นแบบเนี่ยฉากเรากำลังเดินทางโอเคครับผมทีนี้ก็เอาหลักฐานที่สมัยที่ต้องการอ่ะสำหรับเคสสายรถไฟนะไปให้มันนะI don't have time to waste with this. Make it fast. ยังไงตัว ID เลยมีปัญหาไหมAž příště pojedete metrem, použijte vagon pro Augy. Máme svých problémů dost i bez takových potížistů jako jste vy. What the hell did you do, Jensen?State police are saying another augmented terrorist just hit them at the train station. They were interfering with evidence collection. Fucking A. Now I'm ordering you to see our psychologist. Ozen's in the office waiting for you. Copy that. Have to meet Smiley there anyway. We'll do it fast, because Cheng found us a new lead in the case. In telecam footage, fingering Ark. It's going to put you inside Gollum City. Yeah. Got.ตำรวจท้องถิ่นมันโทรมาแจ้งนี่ว่ามีไอ้คนแบบเราเนี่ยเข้าไปนั่นเข้าไปถล่มไม่ได้ตั้งใจนะเว้ยอ่ะโอเคครับผมขั้นแรกเอาหลักฐานไปให้ทาง SQ เราก่อน Adam I finally decrypted the audio off the whisper chip tap fucking cold man you gotta hear it I have my hands full right nowTell me where you are, and I'll come when I can. There's an old limb clinic in the Daphne district. It's closed. เขาจะเซฟไหมนะแป๊บนึงว่าถ้าเกิดว่าจะย้อนกลับไปพอนั่นได้ไหมฮะไม่น่ากลับไปไม่ได้แล้ว Nobody goes there anymore. I'll be inside. ก็คงไม่มีผลอะไรหรอกมั้งเราเล่นผิดวิธีไปหน่อยก็ไม่น่ามีปัญหานะอ่ะก่อนอื่นจัดการเรื่องหลักฐานเรียบร้อยครับผมถ้าจบมิชชั่น5ได้ก็คือจบแหละพี่ทาวะเฮ้แต่ห้องมันเยอะจริงแฮะเกิดอะไรขึ้นเนี่ยโอเคทีละคนแล้วกันกันแล้วก็จัดการเอาหลักฐานสมัยนี้ก่อน Yeah it's right here You're a lifesaver AdamSeriously, Miller was in a foul mood when he left here. I don't need to give him another excuse to chew me out. He left. Where'd he go? Didn't ask. Didn't think he wanted me to know. Did those state police jerks give you any grief? It's like you said. They shot first, so I took care of it. Oh. Okay. Good. They had it coming. So what's on the scan? Oh, that. I have no idea. What? You told me you found something. Something big.I didn't say I knew what it was, Adam. I said it was something that could blow this case wide open. Now, I don't know about you, but I'm not buying this whole Ark did it angle. I believe what the evidence tells me. This DSD has all the answers we need, from the chemical makeup of the explosive used down to the material in the victim's clothing. I'm sure of it. Okay, so how long until we're all sure of it? Oh, it'll take hours to sift through the data. And I'm seeing Sonya later to apologize for any issues I may have caused with the state police. Plus...I do have other cases to work on too, Adam.
I'll let you know if I... when I find something. You do that. Take it easy. Hmm. EFP น้อยไปหน่อยแฮะโอเคครับผมนี่ยังไม่หมดใช่ไหมเนี่ยเข้า M6 อะแฮะมีแต่ด็อกเตอร์ก็ใกล้ๆกันขอทำเลยกันฮะ Adam I'm Delero Zen I appreciate you coming in to speak with me and well I know you're probably getting this from everyone today but I need to ask are you okay I've seen footage from the train station but being there must have is that what this is about no that was sympathyThis is a standard agent health interview to determine combat readiness. Here, I got you this from the dispensary. You got me neuropazine? Look, Doc, I was caught off guard by a terrorist attack. Might have knocked some things out of whack, but it doesn't mean my body's gonna start rejecting my augments. True, but traumatic experiences can kick a hornet's nest into the immune system. In patients with neuroprosthetics... Would you believe me if I told you my body doesn't reject mechanical implants? No.But my policy is for straight talk only in the room, so if you want me to believe that you're some kind of medical miracle, I guess I'll have to go with it. Please, have a seat. Okay, ครับก็หมอจิตแพทย์เขาทำการนั่นแหละคุยกับเรานะประมาณนั้น Is this gonna take long? It says here that you were with Detroit SWAT, but left in 26 to head up Seraph Industries Security Division?David Seraph was at the center of America's augmentation debate. คุยกันธรรมดาเนี่ยคุยกันไปฮะ always attracted a lot of controversy. Yes, I've seen some of his interviews. A firm believer in human enhancement technologies. I wonder if the incident changed his view? Certainly didn't seem that way on the day. You were with him then? In Panchaya?When the incident happened? Sorry, I'm sorry about this call too. พูดถึงไอ้เหตุการณ์ที่เราบุกช่วงแรกสุดเลยฮะ I was investigating the people responsible for attacking Seraph Industries. I was this close to exposing them when the incident hit. You weren't affected? No.So how did you end up in Panchaya? I found out Seraph had left for the Arctic installation without me. I knew it was still under construction and most of its workforce was augmented. But by the time I got there, the damage had been done. Is there a reason we're dredging up the past? Because I don't see what any of this has to do with current events. Don't you? Panchaya was the fulcrum, Adam. For you and for all of society, everything changed that day.They dragged you out of the ocean and into a world that hates and fears people like you. Which actually leads me to my next question. So far, no one's claimed responsibility for the attack at Rizika. But with the human restoration vote coming, well, it's no secret Prague has become the symbol of legalized augmented oppression. And the Augmented Rights Coalition is camped at its back door, trying to expose and resist it. Most of the world thinks of them as terrorists, augmented terrorists.If it turns out they are guilty, well, being augmented yourself... How am I gonna feel? พูดถึงเหตุการณ์ในตอนจบภาคแรกครับผมที่พูดอีกทีนะก็มันมีการกระจายเสียงหรือส่งสัญญาณสักอย่างทำให้คนที่ปลูกถ่ายอวัยวะเทียมครับผมก็อุปกรณ์ที่เป็นอวัยวะเทียมคุ้มคลั่งก็ประมาณว่าขาดสติแล้วทำร้ายคนรอบข้างอะไรพวกนี้ครับผมก็นี่ไงเขาเห็นช่วยได้ no easy answer dog if the argument are behind this maybe they feel it was their only resource or maybe terrorism would stop if the ก็ประมาณว่าถ้าคนทั่วไปคิดว่าคนที่ปลูกถ่ายไว้ว่าเทียมเป็นผู้อยู่เบื้องหลังก็ไม่แปลกพวกเขาจะกลัวแต่ไม่ได้ว่าจริงเบลิดดอกก็จะทูดูอันนี้ก็ประมาณว่าบอกว่ามันเป็นหน้าที่เราที่ต้องทำไม่ว่ามันจะเกิดอะไรขึ้นก็ตามบอกเนี่ย this about terrorism ไอ้ my book there no EQ for the taking of innocent life อันนี้ก็ประมาณว่ามันเป็นการก่อการร้ายแล้วก็มันไม่มีการให้อภัยสำหรับการทำร้ายชีวิตผู้บริสุทธิ์ไม่ว่าจะเป็นเหตุผลอะไรก็ตามไม่เป็นไรใช่ไหมก่อนตอบนี้เขาท่าดิ No easy answers, Doc. The augmented are behind this. Maybe they felt it was their only recourse.
Or maybe terrorism would stop if the ruling class realized how often their own actions contribute to it. So investigating ARC, there's no value conflict for you? Right now, I'm just a cop, and it's criminals that are responsible for this chaos, augmented or not. My job is to prevent further bloodshed. That's good to hear. Listen, Adam, I appreciate you taking the time to talk with me. I didn't realize I had a choice. You didn't. Still, I thank you. I'll let the director know that I'm officially clearing you for the field. Well, it's probably best if I get back to work, Doc. I'll see you around. คุยธรรมดาผมคุยกันแบบสารสุขีแบบตาม Adam, I'm glad you came back. ได้ยินพี่ขนาดนี้เลยวะ Thanks again for going over your file with me, Adam. โอเคครับผมเอาคอมเมนต์เอาสองฮะเราจะแบบงานถ้าเกิดอาไปนี่เป็นไงบ้างอันนี้เนี่ยหายตัวยังอัดนี้ได้ด้วยเหรอเนี่ยโอ้ใช้ได้เว้ยA word of advice: stay off the operating room. You need to know. แล้วข้างบนข้างบนข้างไม่ใช่ข้างบนดีกว่าแปลงนั้นต่อแป๊บฮะไหนๆก็ทำมิชชั่น6แล้วเอาเลยมิเวก้าเดี๋ยวริมคลินิก You didn't get held up at a checkpoint or something, did you? I'm inside the clinic waiting for you. Sorry, Alex. I'll be there as soon as I can. Hope you're not losing sight of what's important here. Sorry, this place just brings back memories. Don't take too long.ไม่มีนะมันบอกว่าให้รีบไปหาแค่นั้นแหละเดี๋ยวต้องทำอีกเยอะเมืองที่ยิงสำรวจตอนแรกยังไม่หมดเลยเพราะเรายังขาดไอ้เพิร์ลที่ทำให้เปิดประตูง่ายๆเปิดประตูที่ล็อกไว้อะเพราะงั้นเดี๋ยวเราก็สำรวจครับผมแต่อันนี้นอกรอบนะตอนนี้จัดการมิชชั่น6อะไรพวกนี้ก่อนโอ้คลินิกอยู่นี่เองง่ายดีไปเฮ้ยอ่ะมีรหัสด้วยเหรอมีอีกด้วยให้มาตอนไหนเนี่ยไม่มีของอะไรเลยไม่มีจริงAny trouble getting away? Miller's been giving me some leeway, but not much. I did survive a terror attack. You and me both. God, sometimes I really hate this city. It used to welcome people like us, go out of its way to entice Augs to live here. This clinic was built because Prague saw us as its future. Now, look at it. Times change, Alex.I know. Trust me. Even got the scars to prove it. ก็ไม่มีนะครับผมก็ประมาณว่าครั้งหนึ่งอะปราเคยเชื่อมั่นในพวกเราที่เป็นคนที่ปลูกถ่ายไว้ว่าเทียมถึงขนาดมีคลินิกอันนี้รองรับให้เฉยเดี๋ยวดูตอนนี้สิกำลังจะเกิดการภาคแรกนะใครก็กลัวว่าเราจะคุ้มข้างค่าพวกเขาไอ้พวกคนที่ไม่ได้ปลูกถ่ายไว้ว่าอีกเมื่อไหร่ What you trolling for my secrets now? Just the good ones. How did you join the Juggernaut Collective?They got me out of a tough spot. Before the incident, I was working for Bell Tower, flying VIPs around Panama, and I stumbled into something big. Something very important people didn't want anyone to know about. So, they ordered Bell Tower to kill me. Janus warned you? Got you out? A friend of Janus's, someone in the collective who used to work for Bell Tower, too. You don't mess with these people, Adam. Not by yourself. I learned that the hard way. You're a valuable asset. The collective could have sent you anywhere. Why Prague? You really need to ask? Ever since the incident, paranoia and racism are eating this city alive. The whole world's watching just to see how Prague handles its Aug problem. Didn't realize the entire collective was pro-Aug. Not everyone is. But we all know our real enemies need chaos to operate in. Play the right chord, pull the right string, and Prague has plenty of that. ผลการกับการไล่ในปราที่อาจจะเกิดขึ้นหรือพวกที่เขาว่าไปหมายถึงสถานการณ์ในปลากันนะ You said you got something? คือกันต่อ Yeah, listen to this. A little heads up would have been nice. Sending your team to Dubai was my call, but now we need to go by the book. Focus on ARC.
You want me to pin all of this on them? The bombings in Prague, the break-in at Besalife, and Dubai? Officially, all five attacks involved augmented terrorists. Is that clear? Yes, sir. But send me the reports if you want me to prove it. Because ARC don't operate in North America. They're setting up ARC, Adam. They sent you into that ambush in Dubai, and now they want to pin everything on the Augmented Rights Coalition. I told you Miller was dirty. ก็ประมาณว่าเหตุการณ์ที่เกิดขึ้นเนี่ยเพราะว่ามิลเลอร์ส่งเราไปให้ทางอาร์กอะทางไอ้กลุ่มพวกกับไลท์ที่เป็นกลุ่มปุถุชนไว้วันนะทำการเขาเรียกไงอะสู้กันอะเพื่อจะให้เกิดสถานการณ์ที่ว่าผู้ก่อการร้ายที่เป็นกลุ่มผู้ปุถุชนไว้วันเทียมอะกลุ่มเครื่องจักรนะครับผมก็ไอ้กำลังไปภัยอะไรพวกเนี้ยนะฮีพูมีออฟดูไบพูมีอันเดอร์เทสเซชันบอมบิ้งจริงๆเฮียบอลเซมิทูโกเลมซิตี้ซาวคือมีอะไรHe's pulled me off Dubai, put me on the train station bombing. Think he's about to send me to Gollum City. The Udalek complex? You're not gonna like it there. It was built by the Santo Group as temporary housing for transient workers. But now... Now it's home to every unlicensed dog in the Czech Republic. And it's where ARC's made its headquarters. Shit, man. What are they planning?We need to play this smart, Alex. Think about what we heard. What was that bit about Versalife? You mean the break-in that never happened? Yeah, I started digging into that right after I decrypted the conversation. What'd you find? Like I said, man, it's the break-in that never happened. Versalife is one of the biggest pharma companies on the planet, the only one still manufacturing neuropazine. If it got broken into, it would have been big news. So why are they saying it did? Versalife doesn't produce just neuropazine.They've got a huge research and development division. Yeah? So? What does that have to do with ARC? Why frame them for break-in? They want them to look like terrorists. I guess it depends on what they'll say was stolen. See what the Collective can dig up. If this really is a conspiracy, that break-in will be the thread to pull on. What are you gonna do? I'm gonna finish my investigation. Find out who really bombed the station. I'll let you know when I turn up. Same here.Good luck, Adam. หายตัวอีกแล้วโอเคครับทีนี้ก็ไปสู่ You are. Meet me at Kopecky's puppet shop. Your pilot's en route. I'll brief you there. Copy that. Puppet shop ฮะโอเคเดี๋ยวนะนี่เราเริ่มทำอะไรเนี่ยอ๋อยังมิชชั่น6อยู่เดี๋ยวไปสมมติครับนาทีเข้าตรงนี้ได้เครดิตชิปเงินโอ้115เยอะอยู่คราฟติ้งพาร์ทของคราฟของคราฟผู้สุภาพอย่างของคราฟของคราฟอันนี้โอเคกล่องยาครับผมน้องก็ไม่มีอะไรใช่ไหมครับไม่มีอะไรละน้องอีบุ๊กอะไรพวกนี้ไม่สำคัญสำหรับเราเท่าไหร่ละเพราะเราอ่านไปแล้วโอเคสบายๆไปกันต่อฮะโอเคโหมีเครื่องบินให้ด้วยฮะก็รู้นะครับว่าต้องเตรียมบินนะแบบนี้อันนี้อะไรเนี่ยอันนี้ขายได้คราฟติ้งพาร์ทเยี่ยมเลยนอกนั้นก็อันนี้เงินแล้วก็ไม่มีอะไรข้างล่างช่องแอร์ไม่รู้เอามาทำไมเหมือนกันอันนี้แฮกได้ฮะอุ้ยไกลว่ะAnomaly detected. Trace program initiated. Access denied. พังเลย
เนี่ยต้องรอคูลดาวน์ถ้าจะเปิดใหม่แต่ว่าไม่ต้องก็ได้มั้งข้างในมีอะไรอ่ะดูๆแล้วมันก็ไม่มีอะไรทางลงใช่ไหมล่ะจะลองเปิดไหมล่ะถ้าลองเปิดเดี๋ยวยังไงผมรออีกทีก็ได้โอเคเดี๋ยวเราจะลองเปิดอีกทีครับผมถ้าไม่ได้ก็ไปแล้วเดี๋ยวไปทำนู่นทำนี่ต่อพอดีโอเคไปเอาอีกรอบโอ้ยไวไปยิงลูกใส่เลยของเยอะฮะไม่เป็นไรหรอกนานๆทีใช้บ้างมีเงินตรงนี้มีกระสุนนี่ปืนพกไม่รู้มาใหม่เหมือนกันนั่นก็ไม่มีอะไรครับผมปกติดีเอฟโพลเลอร์200 EFP นะมีของอะไรให้ใช้ไหมมีทีวีอยู่ปิดไปรำคาญอันนี้ห้องน้ำมีอะไรไหมมีอะไรไหมขอเช็คอีกนึงมีเพนคิลเลอร์ขวดหนึ่งแล้วก็ยังอื่นไหมไม่มีข้างหลังก็ยังไม่มียานี้มีไหมไม่มีไม่มีมีเบียร์แค่ป๋องเดียวอีกไว้เหรอนั่นก็ตรงนี้ล็อกเกอร์ของครับของครับแล้วก็อันนี้โอ้อันนี้อะไรเนี่ยใหญ่เหี้ยมีเงิน39บาทเล็กน้อยมากกระป๋องสีกระป๋องสีล้วนเลยไม่มีอะไรเลยลองเช็คข้างบนมีแค่ของขว้างได้ไม่มีประโยชน์ตรงนี้มีปืนพกเฮ้ยเต็มไหมเหรอบ้าน่ะเต็มได้ไงเนี่ยก็น่าเต็มหรอวะแก๊ปเราจะไปดื้ออย่างนี้แหละแล้วค่อยหาร้านขายอะไรพวกนี้เอาโอเคสำหรับเส้นทางนี้คงไม่มีอะไรแล้วมั้งที่เหลือก็เดี๋ยวนะอันนี้ขายได้โอเคเต็มเลยทุกอย่างอันนี้ก็ไจโรไอ้เขาเรียกไงอะไอตัวที่มันหมุนอะโอเคครับหมดแล้วไปLook, I gotta go. I'll call you later. Problems? Nothing I can't handle. We're just waiting on Chicane. So tell me about this new lead then. The Intellicam footage. State police dropped it off this morning, badly corrupted. But Cheng worked his magic and managed to recover some images. They show an org in a yellow hoodie, dropping bags where each bomb went off. You ran facial recognition? Got an ID?Couldn't see his face, but the bags are the same ones used by Talus Rucker and his aid workers in the Utilet complex. That's a stretch. Three bombings in Prague in 6 months, Jensen. All of them after the leader of ARC took up residence in that ghetto. Rucker needs to answer for these attacks. Come in, Malev.Am I late? Are you too early? You're right on time.
Agent Jensen was just agreeing that we need to bring Rucker in. Quick snatch and grab. Should be easy enough. So we've already decided he's guilty? We just need to talk to him on our terms, not when he's surrounded by fanatics. Getting into Golem isn't the problem. Reaching Rucker is. Ark territory is fiercely defended. No one sets foot in there. Not even the state police. They can't. Rucker wasn't forced into Golem City. He bought his way in. Blackmail would be more apt. He threatened to go public with evidence of a humanitarian crisis. One that the United Nations Security Council had swept under the rug. Got them to force the Czech government to hand over part of the Utilek complex to him. A little bit of hush real estate, so to speak. He stays quiet and guarantees safety for himself and his followers. Smart. So how do I get in? I'd made a deal with an ARC prospect named Tibor Sokol. Promised to get his family out of the complex, so long as he gets you past ARC's checkpoints. You trust him? We have to. It's that or nothing. Sokol will meet you at an apartment in the housing district. Number 237. Any questions? คร่าวๆผมก็คือต้องไปที่โกเลมซิตี้โกลัมโกเลมกลางๆอย่างนั้นนะเพื่อไปพาตัวไอ้คุณลักเกอร์อะไรพาเนี่ยครับผมซึ่งเขาก็แบบมีแผนอะไรให้เราเรียบร้อยนะว่ามีคนผ่านทางให้แล้วแล้วก็มีอพาร์ทเมนต์ในห้องปฏิบัติการของเราที่นู่นให้แล้วอ่ะคุยกันต่ออีกนิดหน่อย Rucker sounds more like a savvy politician than a terrorist. These days lines tend to be blurred. But Rucker was a highly respected doctor with no military training. What am I missing here?Rucker is a man of deeply held convictions, with an unshakable belief in his own righteousness. Doesn't take much to push a man like that to terrorism. Man's a zealot. He's a suspect. Just bring him in. You really believe Ark is responsible for these attacks? For all of them? Ark has had the means, motive, and opportunity every time.Even Dubai, Rucker and the Coalition are still confined to Golem City. They have a heavy police presence keeping an eye on them. Golem isn't a concentration camp. You grease the right palms, you can get the papers you need to come and go. I find that hard to believe. So get me the evidence to prove otherwise. Get to tell us, Rucker, and bring him in, Agent. เร่งแล้วเร่งแล้วไปครับผม Let's get this over with.Let me know when you've got Rucker. Goddamn, Jensen. Every time I look at you, I can't believe the amount of jewelry you've got on. Tell me, how's that aftermarket shit working out for you? Never better. Maybe you should reconsider. What with that limp? Nah. I like my limp. Keeps me honest. You ready to light out?ไอ้เนี่ยเอฟิเลียนประสบการณ์ก็คุยกันธรรมดาก็คุยงั้นก็ได้ You might want backup on this one. Before we leave, I'd like to know you've actually got my back. Trust me, I flew 10 years in the SAAF and 5 in the private sector moving corporate heads. And in all that time, I've never lost a fare. How many years with TF-29? 2, which is a year and a half longer than you from what I understand.So you want to keep talking resumes, waste more of our time? Will you trust me to get the job done? เร่งใหญ่เร่งใหญ่แต่ยังก็บอกถ้าจะไปก็คือต้องบุกใหญ่ใช่ไหมล่ะแล้วนี่มันอ่านคิดเป็นชั่วโมงแล้วอะ Go on then, get your shit sorted. I'll be here, waiting. ก็โอเคเดี๋ยวก่อนที่เราจะบุกแล้วกันนะเดี๋ยวผมจะไปซื้อข้าวซื้อของอะไรเสร็จแล้วเดี๋ยวจะบุกอีกทีเดี๋ยวขอตัดคลิปตรงนี้ก่อนแล้วเดี๋ยวจะไปบุกแล้วก็อัดคลิปใหม่ก็เพราะว่าเดี๋ยวจะมี2คลิปในการ2คลิปนะคงไม่ต่อเนื่องละก็เดี๋ยวอัดแยกกันครับผมระหว่างไอ้บุกโกลัมซิตี้กับตัดมิชชั่น5นี้ก่อนเดี๋ยวเราจะบุกมิชชั่น6กันพาร์ทหน้าโอเคอย่างนี้แล้วกันนะงั้นสำหรับวันนี้ก็คงจะไม่สำหรับวันนี้ก็เดี๋ยวเล่นต่อคลิปแหละแต่เดี๋ยวตัดคลิปนี้ก่อนนะเดี๋ยวเจอกันใหม่กันครับผมถ้าเกิดชอบไงก็อย่าลืมกดไลค์กด Subscribe กดแชร์นะแล้วก็อย่าลืมกดไลค์แฟนเพจกั๊กเกมมิ่งนะครับผมโอเคสำหรับวันนี้ก็ขอบคุณสำหรับการรับชมครับผมเจอกันใหม่เดี๋ยวนี้เนี่ยจุ๊บๆครับผมลาทุกคนนะครับ